안녕하십니까. 제프의 취미의 제프입니다. 오늘은 지퍼 제품 하나 리뷰해 보려고 합니다. 해당 제품 모델은 49450 이글 엠블럼. 이글이라는 거는 독수리죠. 독수리 마크가 있고요. 설명서는 좀 긴 게 돼 있고 좀 크네요. 해당 제품은 영문으로만 돼 있고요. 딱히 사용 관련 기능이라든지 이런 부분이 기대가 있을 것 같고요. 한번 열어보도록 하겠습니다. 비닐에 들어가 있고요. 엠블럼이 붙어 있습니다. 인서트는 제품은 후면에는 약간 무광 제품이고요. 밑에 정품, 뒷면, 옆면, 윗면 무광으로 되어 있고, 앞면에는 엠블럼이 이글 독수리 문양이 표면에 그 엠블럼이 붙어 있는 상태입니다. 언박싱 여기까지 하겠습니다.